ᱡᱚᱦᱟᱨ ᱥᱟᱱᱟᱢ ᱧᱮᱞᱤᱭᱟᱹ ᱠᱚ, ᱤᱧ ᱫᱮᱵᱫᱟᱥ ᱥᱚᱨᱮᱱ ᱟᱨ ᱫᱟ ᱦᱩᱞ ᱱᱤᱭᱩᱡᱽ ᱯᱮ ᱧᱮᱞᱮᱫ ᱛᱟᱵᱚᱱᱟ᱾ ᱫᱟ ᱦᱩᱞ ᱱᱤᱭᱩᱡᱽ ᱨᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ᱾ ᱛᱮᱦᱮᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱟᱝᱵᱟᱫᱤᱠ ᱪᱮᱛᱟᱱ ᱨᱮ ᱟᱠᱨᱚᱢᱚᱱ᱾ ᱥᱟᱝᱵᱟᱫᱤᱠ ᱥᱮ ᱨᱤᱯᱳᱨᱴᱟᱨ ᱪᱮᱛᱟᱱ ᱨᱮ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱡᱟᱭᱜᱟ ᱨᱮ ᱟᱠᱨᱚᱢᱚᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱟᱵᱚ ᱵᱚᱱ ᱧᱮᱞ ᱟᱠᱟᱫᱟ ᱯᱚᱥᱪᱤᱢ ᱵᱟᱝᱞᱟ ᱯᱚᱱᱚᱛ ᱨᱮ ᱰᱟᱠᱛᱟᱨ, ᱢᱟᱥᱴᱟᱨ, ᱤᱧᱡᱤᱱᱤᱭᱟᱨ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱜᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱪᱮᱛᱟᱱ ᱨᱮ ᱨᱟᱡᱽᱱᱳᱭᱛᱤᱠ ᱫᱟᱫᱟ ᱠᱚᱣᱟᱜ ᱚᱠᱟ ᱞᱮᱠᱟ ᱫᱟᱫᱟᱜᱤᱨᱤ᱾ ᱱᱤᱭᱟᱹ ᱵᱟᱨ ᱫᱚ ᱧᱮᱞ ᱮᱱᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱟᱝᱵᱟᱫᱤᱠ ᱥᱤᱫᱷᱩ ᱢᱟᱱᱰᱤ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱥᱟᱝᱵᱟᱫᱤᱠ ᱠᱟᱱᱟᱭ, ᱩᱱᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱵᱷᱟᱥᱟᱜᱚᱛᱚ ᱟᱠᱨᱚᱢᱚᱱ, ᱩᱱᱤ ᱦᱩᱢᱠᱤ ᱠᱚ ᱮᱢᱟᱫᱮᱭᱟ, ᱦᱩᱢᱠᱤ ᱪᱚᱢᱠᱤ ᱠᱚ ᱮᱢᱟᱫᱮᱭᱟ, ᱚᱲᱟᱜ ᱦᱚᱲ ᱪᱮᱛᱟᱱ ᱨᱮᱦᱚᱸ ᱩᱱᱠᱩ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱚ ᱠᱟᱹᱢᱤᱭᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱦᱩᱢᱠᱤ ᱠᱚ ᱮᱢ ᱠᱟᱣᱫᱮᱭᱟ᱾ ᱟᱡ ᱫᱟᱞ ᱜᱚᱡ ᱨᱮᱱᱟᱜ ᱦᱚᱸ ᱠᱟᱛᱷᱟ ᱠᱚ ᱞᱟᱹᱭ ᱦᱚᱪᱚ ᱟᱠᱟᱫ ᱛᱟᱦᱮᱸᱫ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱟᱫᱚ ᱛᱷᱤᱨ ᱠᱟᱛᱮᱫ ᱵᱟᱹᱱᱩᱜ ᱠᱚᱣᱟ᱾ ᱮᱴᱟᱜ ᱦᱚᱲ ᱵᱟᱝᱠᱚ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱨᱮᱦᱚᱸ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱟᱵᱚ ᱵᱚᱱ ᱡᱩᱢᱤᱫᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮᱫ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱮᱠᱚᱛᱟ ᱢᱚᱧᱪᱚ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮᱫ ᱛᱤᱦᱤᱧ ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱵᱟᱡᱟᱨ ᱨᱮ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱥᱚᱢᱟᱵᱮᱥ ᱥᱮ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱡᱚᱢᱮᱞᱟᱭ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱼᱟ᱾ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱡᱚᱢᱮᱞᱟᱭ ᱨᱮ ᱢᱟᱱᱚᱛᱟᱱ ᱵᱤᱯᱞᱚᱵ ᱥᱚᱨᱮᱱ ᱜᱚᱢᱠᱮ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱟᱨᱦᱚᱸ ᱟᱭᱢᱟ ᱜᱚᱢᱠᱮ ᱠᱚ, ᱟᱭᱢᱟ ᱥᱟᱶᱛᱟ ᱥᱩᱥᱟᱹᱨᱤᱭᱟᱹ ᱠᱚ ᱚᱸᱰᱮ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱩᱪᱟᱹᱫ ᱨᱮ ᱩᱱᱠᱩ ᱡᱟᱦᱟᱸᱭ ᱫᱩᱥᱠᱨᱤᱛᱤ ᱥᱤᱫᱷᱩ ᱢᱟᱱᱰᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱟᱛᱷᱟ ᱠᱚ ᱨᱚᱲ ᱞᱮᱫᱟ, ᱯᱷᱳᱱ ᱛᱟᱞᱟᱛᱮ ᱦᱩᱢᱠᱤ ᱠᱚ ᱮᱢᱟᱫᱮ ᱛᱟᱦᱮᱸᱫ, ᱚᱲᱟᱜ ᱦᱚᱲ ᱪᱮᱛᱟᱱ ᱨᱮᱦᱚᱸ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱟᱛᱷᱟ ᱠᱚᱠᱚ ᱨᱚᱲ ᱞᱮᱫᱟ, ᱩᱱᱠᱩ ᱤᱠᱟᱹ ᱠᱚ ᱠᱷᱚᱡᱽ ᱠᱮᱫᱟ᱾ ᱫᱮᱞᱟ ᱛᱟᱦᱞᱮ ᱚᱱᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱜᱮᱵᱚᱱ ᱧᱮᱞ ᱜᱚᱫ ᱞᱮᱜᱮ᱾ হুমকি সংস্কৃতি চলবে না, চলবে না, চলবে না। রানীবাঁধে কোনো রাজনৈতিক হুমকি সংস্কৃতি চলবে না। ভেঙে দাও, গুঁড়িয়ে দাও, ভেঙে দাও, গুঁড়িয়ে দাও। আদিবাসীদের হেনস্থাকারী দুষ্কৃতীরা সাফ। ধিক্কার, ধিক, ধিক, ধিক্কার। এলাকায় কোনো আদিবাসীকে হেনস্থা করা চলবে না। তত বড় নেতা হবে, তাতে যে দলেরই হোক না কেন, আর ওই নেতাদের খিস্তি খেউল নিয়ে, নেতাদের অশ্লীল অশ্লীল কথা নিয়ে, কুকথা নিয়ে টিভিতে টক শো হবে। আমরা পাড়ায় পাড়ায়, চায়ের দোকানে, এখানে ওখানে আড্ডাতে সেটা নিয়ে চর্চা করব। আর আমরা যারা সাধারণ মানুষ, আমরা যারা শুভবুদ্ধি সম্পন্ন মানুষ, আমরা যারা সচেতন মানুষ, ওই নেতাদের কুকথা, ওই নেতাদের অশ্লীল কথা, ওই নেতাদের খিস্তি খেউল নিয়ে মানে অস্বাভাবিক বিষয়টাকে আমরা স্বাভাবিক হিসাবে মেনে চলতে বাধ্য হচ্ছি বা মেনে নিচ্ছি। তাই আজকে সাংবাদিকের উপর আক্রমণ, সংবাদটা আমার মতো না হলে আমি আক্রমণ করব, আমার মতো সংবাদ না হলে আমি ক্যামেরাটা ভেঙে দেব, আমার মতো সংবাদ না হলে আমি অশ্লীল কথা বলবো। এই হচ্ছে ট্রেন্ড। এই নিম্ন রুচির সংস্কৃতির পরিবর্তন হওয়ার দরকার আছে। এই নিম্ন রুচির সংস্কৃতির পরিবর্তন হওয়ার দরকার আছে, নাহলে আগামী দিনে এই সমাজের যে অবক্ষয়, এই নীতিহীনতার যে অবক্ষয়, নীতি নৈতিকতার যে অবক্ষয়, কেউ রোধ করতে পারবে না। আমি রানীবাঁধ বাদাবাজার এলাকার সমস্ত শুভবুদ্ধি সম্পন্ন মানুষের কাছে এই জঙ্গলমহলের যে সংস্কৃতি, যে ভ্রাতৃত্ববোধ, যে সহাবস্থান, শান্তিপূর্ণ সহাবস্থান, এটাকে বজায় রাখার জন্য হাতে হাত মিলিয়ে এই যে সমাজের যে একটা কালের স্রোত, এটাকে প্রতিহত করতে হবে। তবেই সুস্থ সংস্কৃতি ফিরে আসবে। আমি আমার বক্তব্য মোটেও দীর্ঘায়িত করব না, শুধু এটুকু বলে যাব, আজকে কোন সংস্কৃতির কথা আমদানি করা হচ্ছে? আরে ভাই, সিধু মান্ডি কি দোষ করলো? সিধু মান্ডি তো আদিবাসী পরিবারের ছেলে, পড়াশোনা করেছে, নিজের ইচ্ছায় সাংবাদিকতার মধ্যে মহৎ মানে দায়বদ্ধতায় নিজেকে যুক্ত করেছে, নিজেদের নিরপেক্ষ সংবাদ প্রকাশ করছে। সংবাদ আমার মতো না হলে আমি তার বিরুদ্ধে কথা বলবো, এ কোন সংস্কৃতি রে ভাই? আমি অবাক হয়ে গেলাম, আমি অবাক হয়ে গেলাম সেই সব অডিও শুনে, যে যারা এইসব অডিও বলছেন, আমি সবাইকে চিনি। যারা বলছেন, আমি প্রত্যেকের বাড়ির খবর জানি, প্রত্যেককে চিনি। শুধু এটুকু বলবো যে আজকে সিধু মান্ডি আমার মতো খবর করেনি বলে তুমি ভাই তার বাড়ির নামে গালাগালি দেবে, তার বাড়ির লোককে হেনস্থা করবে। আমি তো আজকে এই রাস্তার মোড়ে দাঁড়িয়ে আছি, আর সিধু মান্ডি আমার সামনে আছে। দম থাকলে একবার এসো, যদি চামড়াটা না তুলে দিতে পারি, রানীবাঁধ ঢোকা আমি বন্ধ করে দেবো, রানীবাঁধ ঢোকা বন্ধ করে দেবো। দম থাকে তো, দম থাকে তো, দম থাকে তো সিধু মান্ডির গায়ে হাত দিয়ে একবার দেখিয়ে দাও। এখানেই আছে সিধু মান্ডি। যদি চামড়াটা না তুলে দিতে পারি, রানীবাঁধ বাজারে ঢোকা বন্ধ করে দেবো আমি কালকে থেকে। পরিষ্কার ভাষায় জানিয়ে দিতে চাইছি, আমি আমার বক্তব্য দীর্ঘায়িত করব না। আমরা কোনো বিশৃঙ্খলা চাই না, আমরা কোনো ঝামেলা চাই না। কিন্তু বাবা, তুমি সব সময় ইটটা ছুড়বে, পাল্টা পাটকেল খাওয়ার জন্য কিন্তু রেডি থাকবে। সাথে সাথে আমরা ভ্রাতৃত্ববোধে বিশ্বাস করি, সুস্থ সংস্কৃতিতে বিশ্বাস করি। আমরা চাই যারা এইসব কথা বলেছেন, যারা এইসব অকথা কুকথা বলেছেন, তাদের প্রত্যেকের সাথে আমাদের কারো খারাপ সম্পর্ক নেই। প্রত্যেককে চিনি আমরা, প্রত্যেককে চিনি। কোনো বিশেষ পরিস্থিতিতে কি এমন হয়ে গেল যে আজকে সেই সুস্থ সংস্কৃতি আজকে এভাবে একটা মানে সীমারেখা টানা হচ্ছে? সেই সংস্কৃতির বদল ঘটাতে হবে। আমি চাই যে এখানে যেসব মানে যারা এই কুকথা, অশ্লীল কথাগুলো বর্ষণ করেছেন, তারা যদি নিজের ভুল বুঝতে পারেন, আজকে এই প্রকাশ্যে এসে আমাদের সামনে এসে অন্তত ভুলটা স্বীকার করে যাবেন, এই আমরা আশা রাখছি। নতুবা আমাদের আন্দোলন চলবে, এখানে রাস্তা অবরোধ করতে আমি বাধ্য হব। আমি এখানে দায়িত্বশীল পুলিশ অফিসারদেরকে দায়িত্ব দিচ্ছি, যারা আপনারা সবাই জানেন, যারা এখানকার অভিযুক্তদের কাছে আমরা যে বার্তাটা দিলাম, আপনারা সেই সব অভিযুক্তকে এখানে দোষটা স্বীকার করেন, ভুলটা স্বীকার করেন, নতুবা আন্দোলন আন্দোলন করে চলবে, আমরা রাস্তা অবরোধ করতে বাধ্য থাকবো। ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱢᱤᱫᱴᱮᱱ ᱵᱤᱠᱠᱷᱳᱵ ᱢᱤᱪᱷᱤᱞ ᱨᱮᱱᱟᱜ ᱟᱭᱳᱡᱚᱱ ᱦᱩᱭ ᱞᱮᱱᱟ ᱱᱤᱭᱟᱹ ᱠᱟᱨᱚᱱ ᱛᱮ, ᱪᱮᱫᱟᱜ ᱥᱮ ᱱᱚᱰᱮ ᱢᱤᱫᱴᱮᱱ ᱥᱟᱱᱛᱟᱲ ᱜᱤᱫᱟᱹᱨ, ᱩᱱᱤ ᱥᱟᱝᱵᱟᱫᱤᱠᱚᱛᱟ ᱨᱮᱱᱟᱜ ᱮ ᱠᱟᱹᱢᱤᱭᱟ, ᱟᱨ ᱚᱱᱟ ᱥᱟᱝᱵᱟᱫᱤᱠᱚᱛᱟ ᱠᱟᱹᱢᱤ ᱛᱟᱞᱟᱛᱮ ᱱᱚᱰᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱷᱚᱵᱚᱨ ᱠᱚ ᱠᱷᱚᱵᱚᱨᱟ, ᱚᱱᱟ ᱠᱚ ᱠᱷᱚᱵᱚᱨ ᱠᱷᱚᱱ ᱢᱤᱫᱴᱮᱱ ᱠᱷᱚᱵᱚᱨ ᱨᱮᱱᱟᱜ ᱤᱭᱟᱹᱛᱮ ᱠᱤᱪᱷᱩ ᱜᱤᱫᱟᱹᱨ ᱩᱱᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱢᱟᱱᱮ ᱯᱷᱳᱱ ᱛᱮ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱨᱚᱠᱚᱢ ᱵᱟᱝ ᱨᱚᱲᱚᱜ ᱠᱟᱛᱷᱟ ᱠᱚᱠᱚ ᱢᱮᱱ ᱠᱟᱣᱫᱮᱭᱟ ᱮᱵᱚᱝ ᱟᱭᱟᱜ ᱚᱲᱟᱜ ᱤᱫᱤ ᱠᱟᱛᱮ ᱦᱚᱸ ᱱᱟᱱᱟ ᱦᱩᱱᱟᱹᱨ ᱠᱟᱛᱷᱟ ᱠᱚ ᱨᱚᱲ ᱟᱠᱟᱫᱟ ᱮᱵᱚᱝ ᱩᱱᱤ ᱠᱚ ᱢᱟᱱᱮ ᱜᱚᱡᱮᱭᱟ, ᱜᱚᱡ ᱜᱤᱰᱤ ᱠᱟᱭᱟ ᱠᱚ, ᱱᱚᱰᱮ ᱵᱟᱠᱚ ᱠᱟᱹᱢᱤ ᱦᱚᱪᱚᱭᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱢᱤᱫᱴᱮᱱ ᱦᱩᱢᱠᱤ ᱠᱚ ᱮᱢᱟᱫᱮ ᱛᱟᱦᱮᱸᱫ᱾ ᱱᱚᱣᱟ ᱟᱞᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱮᱠᱚᱛᱟ ᱢᱚᱧᱪᱚ ᱨᱮ ᱠᱷᱚᱵᱚᱨ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱥᱮ ᱩᱱᱤ ᱱᱚᱰᱮ ᱟᱵᱮᱫᱚᱱ ᱞᱮᱫᱟ ᱩᱱᱤ ᱜᱤᱫᱟᱹᱨ᱾ ᱚᱱᱟᱛᱮ ᱟᱞᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱮᱠᱚᱛᱟ ᱢᱚᱧᱪᱚ ᱠᱷᱚᱱ ᱛᱮᱦᱮᱧ ᱢᱮᱱᱫᱚ 3/9/2025 ᱟᱞᱮ ᱢᱤᱫᱴᱮᱱ ᱵᱤᱠᱠᱷᱳᱵ ᱢᱤᱪᱷᱤᱞ ᱨᱮᱱᱟᱜ ᱞᱮ ᱟᱭᱳᱡᱚᱱ ᱞᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱵᱤᱠᱠᱷᱳᱵ ᱢᱤᱪᱷᱤᱞ ᱛᱟᱞᱟᱛᱮ ᱩᱱᱠᱩ ᱡᱟᱦᱟᱸᱭ ᱱᱚᱝᱠᱟ ᱠᱚ ᱨᱚᱲ ᱞᱮᱫ ᱫᱚ, ᱩᱱᱠᱩ ᱦᱚᱸ ᱱᱚᱰᱮ ᱠᱚ ᱦᱮᱡ ᱞᱮᱱᱟ ᱮᱵᱚᱝ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱮᱠᱚᱛᱟ ᱢᱚᱧᱪᱚ ᱨᱮᱱ ᱛᱟᱢᱟᱢ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱛᱟᱞᱟᱨᱮ ᱩᱱᱠᱩ ᱠᱷᱚᱢᱟ ᱠᱚ ᱦᱟᱛᱟᱣ ᱠᱮᱫᱼᱟ᱾ ᱱᱚᱰᱮ ᱛᱮᱦᱮᱧ ᱡᱟᱦᱟᱸ ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱪᱮᱛᱟᱱ ᱨᱮ ᱵᱤᱠᱠᱷᱳᱵ ᱢᱤᱪᱷᱤᱞ ᱦᱩᱭᱮᱱᱟ, ᱚᱱᱟ ᱫᱚ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱨᱮᱱ ᱢᱤᱫ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱟᱝᱵᱟᱫᱤᱠ, ᱢᱤᱫ ᱯᱟᱨᱴᱤ ᱨᱮᱱ ᱪᱟᱢᱪᱟ ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱼᱟ᱾ ᱱᱩᱜᱼᱩᱱᱤ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱥᱚᱢᱟᱡᱽ ᱱᱤᱥᱲᱟᱹᱣ ᱠᱟᱛᱮᱫ ᱟᱹᱛᱷᱟᱹᱣᱲᱤ ᱨᱚᱲ ᱵᱟᱹᱲᱤᱡ ᱞᱮᱫ ᱛᱮ ᱱᱚᱣᱟ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱫᱚ ᱦᱩᱭᱮᱱᱟ᱾ ᱟᱨ ᱱᱚᱜᱼᱚ ᱱᱚᱣᱟ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱫᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱮᱠᱚᱛᱟ ᱢᱚᱧᱪᱚ ᱠᱷᱚᱱᱟᱜ ᱦᱩᱭᱮᱱᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱥᱟᱝᱵᱟᱫᱤᱠ ᱠᱚᱫᱚ ᱱᱤᱨᱚᱯᱮᱠᱠᱷᱚ ᱵᱷᱟᱵᱽᱛᱮ ᱱᱩᱠᱩ ᱫᱚ ᱠᱷᱚᱵᱚᱨ ᱠᱚ ᱩᱪᱷᱟᱹᱱ ᱮᱫᱟ᱾ ᱛᱚ ᱱᱩᱠᱩᱣᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱩᱪᱷᱟᱹᱱ ᱨᱮ ᱦᱚᱴᱚᱜ ᱡᱟᱛᱮ ᱟᱞᱚ ᱠᱚ ᱞᱤᱸᱵᱚᱫ ᱫᱟᱲᱮᱭᱟᱜ ᱢᱟ, ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱜᱮ ᱱᱚᱣᱟ ᱫᱚ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱥᱚᱢᱟᱵᱮᱥ ᱫᱚ ᱠᱚᱨᱟᱣ ᱮᱱᱟ᱾ ᱮᱵᱚᱝ ᱟᱹᱰᱤ ᱜᱚᱨᱚᱵᱽ ᱨᱮᱭᱟᱜ ᱠᱟᱛᱷᱟ ᱫᱚ ᱱᱚᱣᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱱᱚᱣᱟ ᱚᱛ ᱦᱟᱥᱟ ᱡᱚᱢᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱡᱮ ᱢᱟᱹᱞᱤᱠ ᱠᱟᱱᱟ ᱠᱚ ᱮᱵᱚᱝ ᱵᱤᱪᱟᱹᱨ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱫᱚ ᱟᱠᱚᱣᱟᱜ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱨ ᱛᱤᱦᱤᱧ ᱚᱱᱟ ᱫᱚ ᱟᱨᱦᱚᱸ ᱨᱤᱦᱤᱴ ᱮᱱᱟ᱾ ᱮᱵᱚᱝ ᱡᱟᱦᱟᱸᱭ ᱠᱤᱱ ᱠᱟᱹᱭ ᱞᱮᱫᱟ, ᱩᱱᱠᱤᱱ ᱱᱚᱰᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱛᱤᱦᱤᱧ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱛᱟᱞᱟᱨᱮ ᱠᱷᱚᱢᱟ ᱠᱤᱱ ᱠᱷᱚᱡᱽ ᱮᱱᱛᱮ ᱛᱤᱦᱤᱧᱟᱜ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱥᱮ ᱱᱚᱣᱟ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱥᱚᱢᱟᱵᱮᱥ ᱫᱚ ᱦᱟᱹᱯᱤᱫ ᱮᱱᱟ᱾ সাংবাদিক বন্ধু সিধুকেও আসতে বলবো। তারা এখানে আমাদের সামনে দাঁড়াক এবং এই দুষ্কর্মের ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱜᱚᱲᱚ ᱥᱚᱯᱚᱦᱚᱫ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱦᱚᱸ স্বীকারোক্তি হোক। ᱜᱚᱲᱚ ᱥᱚᱯᱚᱦᱚᱫ ᱠᱚ ᱦᱚᱦᱚ ᱠᱚᱯᱮ᱾ দাদা, আরো যাহাই কো তাহে করে উनको। সঙ্গে সঙ্গে যারা আছে তাদেরকেও ডাকতে অনুরোধ করছি। এইখানে সংগঠনের তরফ থেকে দাবি উঠছে যে এই কর্মকাণ্ডের পিছনে আরো যারা সহযোগিতা করেছে, তারা এখানে আসুক, তাদের মুখটা সবাই তাদের চেহারাটা দেখতে একবার চায়। দেখি। আমরা পরিষ্কার বার্তা দিতে চাই, পিছনে যারাই থাকুক, আমরা কিন্তু সাফ করে দেব। দুজন এসেছেন, ওনারা নিজেদের ভুল স্বীকার করছেন। এনাদের পিছনে কেউ যদি উস্কানি দেওয়ার চেষ্টা করছেন, এনাদেরকে কাজ করাচ্ছেন, পিছনে কেউ যদি সহযোগিতায় আছেন, আমরা এখানে পরিষ্কার বার্তা দিচ্ছি, আমরা আর সহ্য করব না। আদিবাসীরা কিন্তু জেগে উঠেছে। আদিবাসীরা আদিবাসিত্ব জেনে গেছে, আদিবাসীদের পাওয়ার জেনে গেছে। আদিবাসী সংবিধানটা জানতো না বলে আপনারা নিজেদের মতো করে সংবিধানটাকে ভুলভাল পরিচালনা করবেন, এটা আর হতে দেওয়া যাবে না। আদিবাসীদের আপনারা জানবেন এবং আদিবাসীদের সম্পর্কে আপনারা কাজ করার চেষ্টা করবেন। যারা প্রতিনিধিত্ব করছেন বিভিন্ন রাজনীতিতে, আমি কোনো নির্দিষ্ট রাজনীতির কথা বলছি না, ভারতবর্ষে যতগুলো রাজনীতি দল আছে, আমি সবার উদ্দেশ্যেই বলছি, আপনারা আদিবাসীদেরকে জানবেন, আদিবাসীদের জন্য কাজ করবেন, আদিবাসীদের সাংবিধানিক অধিকারগুলো জানবেন, সাংবিধানিক অধিকারগুলো দেবেন, তাহলে কাজে আসবেন, নচেত রাজনীতিতে আসার কোনো দরকার নেই। আমি এই কথা বলে এইখানে যারা এসেছে, আমি আস্তে কথা বলবো না। আদিবাসীরা আজ থেকে আস্তে কথা বলবে না। রানীবাঁধ আদিবাসী এলাকা, রানীবাঁধ সাংবিধানিক একটা আদিবাসীদের অধিকার আছে, সেই জায়গাতে দাঁড়িয়ে আদিবাসীরা আস্তে আস্তে কথা বলবে না। আজকে আপনারা এসেছেন, আপনাদের দুষ্কর্মের ক্ষমা চাইবেন এবং ভবিষ্যতে এরকম কোনো কাজ করবেন না, এটা অঙ্গীকার করবেন। এখানে এই মাইক্রোফোন আমি তুলে দিচ্ছি। আবেগের বশে আমাদের কথা ভুল বলা হয়ে গেছে, তার জন্য আমরা ক্ষমা চাইছি। বলছি পরিচয়টা, পরিচয়টা। আমার নাম অভিজিৎ মণ্ডল, রানীবাঁধ। আর আমাদের সবার সাথে ভালো সম্পর্ক আছে, যাক ভুল হয়ে গেছে। রানীবাঁধ। ভবিষ্যতে আর এরকম হবে না। যার জন্য এই বিক্ষোভ সমাবেশ, উনি আজকে আমাদের সবার সামনে ক্ষমা চাইলেন। আমরা জানলাম এই দুষ্কর্মের একটা পরিচয়, সেটা অভিজিৎ মণ্ডল ক্ষমা চেয়ে নিয়েছে। তার সাথেই সহযোগী হিসাবে একজন ছিল, তার নামও আমরা শুনবো এবং তাকেও আমরা চিনে রাখবো। আমার নাম অমিত মাহাতো, বাড়ি ছাতারডোবা। আমি হঠকারিতার বশীভূত হয়ে যে ভুল করেছি, আমি, সবাই আমার বন্ধু, আমি নিঃসন্দেহে সবার কাছে ক্ষমা প্রার্থী। আর এই ভুল কোনোদিনও করব না। আদিবাসীদের পক্ষ থেকে, আদিবাসী একতা মঞ্চের পক্ষ থেকে আজকে যে বিক্ষোভ সমাবেশ এর আয়োজন করা হয়েছিল, বিশেষ করে এই দুইজন আমাদের ছেলে, আমাদের বন্ধুস্থানীয় ছেলে, তারা বিভিন্ন লোকের বশবর্তী হয়ে তারা ভুল কাজ করেছে। আমাদের কাছে তারা স্বীকার করে নিয়েছে যে হঠকারিতার কারণে আমরা এই ভুল করে ফেলেছি, খারাপ কথা বলে ফেলেছি। তাদের ভুল হয়েছিল, তারা খারাপ কথা বলে ফেলেছিল। একজন আদিবাসী ছেলে, সে সাংবাদিকতার কাজ করে, সে নিজের মতো করে সংবাদ প্রতিবেদন দিয়েছিল, সেইটাতে তাদের একটা হঠকারিতা মনোভাব দেখা দিয়েছিল। তারা তাদের ভুল আজকে বুঝতে পেরেছে। আজকে বিক্ষোভ মিছিলের মাধ্যমে, বিক্ষোভ মিছিলের শেষে তারা এসে তারা ক্ষমা চেয়ে নিয়েছে। আদিবাসী একতা মঞ্চ তাদেরকে ক্ষমা করে দিচ্ছে। কিন্তু আদিবাসী একতা মঞ্চ এই বার্তা দিতে চাইছে, ভবিষ্যতে এদের মতো এই আদিবাসী এলাকায় কেউ যদি, শুধু আদিবাসী নয়, কেউ যদি এইরকম কোনো কালচার নিয়ে আসতে চায়, তাদের আমরা পরিষ্কার বার্তা দিতে চাই আদিবাসী একতা মঞ্চ থেকে, আমরা বরদাস্ত করব না। এই কথা বলে এবং সবাইকে হুল জোহার, হুলসাই জোহার।